好 ，hello 咁多位，咁今集咧就係472嘅另外一個方向啦，即係往北郡市中心嘅方向啦。咁我哋每週嘅班次咧就係下晝1點50分嘅班次啦，咁都係唔飛車嘅，咁就係咯。好。好，咁開車啦，咁下一站咧就係呢個嘅先輩廣場啦。歡迎乘搭人工離島巴士小息2小時，經中前往北郡市中心。Welcome aboard Sunshine Islands bus. 我哋下一站咧就先輩酒店啦。下一站先輩酒店。今次咧我哋嗰個前一集咧就話我哋有個來賓啦，咁佢就走咗啦，係啦。好。咁咧就到達先輩酒店啦。好開車，咁下一站咧就係呢個嘅黑白中心啦。下一站黑白中心，先輩紀念碑花園。Next stop Grayscale Centre, Senpai Garden。好，開車啦，咁下一站咧就係呢個嘅國際塔啦。下一站國際塔先輩站。Next stop International Tower, Senpai Station。好，咁下一站咧就係呢個嘅雁塔運動場啦，呢度 cut 一條線。係啦，4分鐘落個站，好行啦。咁我哋下一站咧就係呢個嘅蓮塔花園。下一站蓮塔花園。Next stop Maya Garden。
就呢幅做片頭相。好行。咁下一站咧就係呢個嘅第七區轉車站啦，行咗5分鐘多少少咧，我哋就到咗第七區嘅最後一個站啦，亦即係第七區轉車站，你即係6分鐘就到達啦。多數人等475。好，開車。咁下一站咧就係南環街市啦。咁咧我哋就已經直接飛去第4區啦。咁我哋下一站咧就係南環街市啦。好，就嚟到行人一條隧道啦。好，出隧道啦。
咁下一站咧就係呢個豆溫啦。下一站警察總部新紀元中心。Next stop, The One Police Headquarters, King Centre. 好，到達豆溫。拜拜。下一站玻璃樓冰淇路。Next stop, Glass Office, Binky Road. 好，玻璃樓啦，咁就開車尾啦。Hi, how are you? 楓樹里。Next stop, Maple Lane. 好。Hi, how are you? 下一站咧就係紅地磚啦。其實呢度叫紅地磚喎。呢個係紅地磚站。好。北頓碼頭，北頓下一站咧就係北頓碼 Next 頭 stop, 啦。Northern Ferry Pier, Northern Town Centre. 下
stop, Norton Garden. 拜拜。好，黑手掣，我開車啦。咁下一站咧就係北頓村啦。北頓村 Next stop, Norton Estate. 開車啦，咁下一站咧就係北頓市中心啦，亦都係呢架車嘅總站。 Next stop, Norton Town Centre. 哇，NT 各位乘客，本班車已經到達終點站，請各位乘客落車，緊記攜帶你的隨身物品。多謝乘搭陽光群島巴士。We have now arrived at All passengers, please alight here. Please make sure all your personal belongings are with you when alighted. Thank you for travelling with Sunshine Island. 好，係啦，睇埋個 ending shift 呢集就完啦，又好閪。好啦，咁今集咧就嚟到呢度啦，咁我哋就會喺下次翻嚟再見。